నేనైతే మా వాడికి ఫ్లాష్ కార్డ్స్ తీసుకున్నాను ఎప్పుడో 2 మంత్స్ బ్యాకే. బట్ అయితే ఇంకా చూయించడం స్టార్ట్ చేయలేదు. ప్రెజెంట్ అయితే వాడికి కలర్స్ అలా చూయిద్దాం అనేసి అయితే అనుకుంటున్నాను. ఇందులో అయితే 7 సెట్స్ అయితే ఇచ్చారనమాట. ఆల్ఫాబెట్స్, నంబర్స్, కలర్స్, షేప్స్, వెజిటేబుల్స్, ఫ్రూట్స్, యానిమల్స్, బర్డ్స్ ఇలా 7 సెట్స్ అయితే ఇచ్చారు. ఆన్‌లైన్‌లో అయితే ఎక్కువ కాస్ట్ ఉందనమాట. ఒకటి 400, 500 2 సెట్స్ అలా అయితే ఉంది. బట్ ఈ 7 సెట్స్ అరౌండ్ 1000 అయితే పడింది. ఫస్ట్ ట్రైల్ అయితే తీసుకున్నాం.